อะก้า มาเถิงปอดี น้องเจเจ ปาว เข้ามาในเป๋นนิมนต์แล้วนะครับเน่อ นิมนต์ตางใน ตุ๊ลุงก่ำลังโจ๋โหนี่นี่ อ้าว ศรัทธาญาติโยมตังหลายเนาะ อยู่กั๋นไป ฟังกั๋นไป ดู สาธุ สาธุเน่อ แล้วก็วันนี้เป๋นวันศุกร์ วันศุกร์ตี้ 5 ถ้าว่าเป๋นวันเสาร์เขาก็จะว่าเสาร์ห้า วันนี้เป๋นวันศุกร์ วันศีลตวย ศรัทธาญาติโยมตังหลาย พร่ำว่าเป๋นวันพระวันศีลเดือนห้า เดือนห้าแฮมมานี่ 5 ค่ำ เก๋งห้าเก้า เสียติดกับจันทร์นะ ฉะนั้นญาติโยมตังหลายก็มาฟัง ภูมิปัญญาตุ๊ลุงนี่บ่ใค่ฮู้ เกี่ยวกับเรื่องงานวันมื้อจันทร์วันดี ต้องพระอาจ๋ารย์เณรหลักเขาหลวงหนาน อาคมเขาก้าอี้นะเนาะ เปิ้นจะมีปักกระตือนหรือว่าอยู่ในโหเปิ้นน่ะ ของอย่างอี้เฮาบ่ถือก็บ่ใจ้ ศรัทธา มันคือว่า เพราะว่าไม่เชื่ออย่าลบหลู่ มื้อจันทร์วันดีก็มีความสำคัญ อันนั้นศรัทธาญาติโยมตังหลาย อย่างตี้พระอาจ๋ารย์เณรหลักเปิ้นมาเล่าก็เป๋นนิยายธรรมปะลำปะลาพ่อง มีคติเตือนอกเตือนใจ๋ แม้แต่เศรษฐีก็ยังขายหอขายเฮือนนี่เนาะ ศรัทธา ก็ฟังกั๋นไป เพราะว่าวันศุกร์นี่ก็จะมอบหมายถวายเวลาหื้อเปิ้นได้ว่าเต็มตี้ ใผมีข้อสงสัยอันใดก็โทรกั๋นมาเน่อลุงเน่อ ไปเกรงใจ๋ กะเดี๋ยวตุ๊ลุงก็จะป่อยวางหื้อน้องเจเจมาคุมมิกคุมเคิงเนี่ย ตุ๊ลุงก็จะไปหดน้ำดอกไม้ตังนอกตังปางไปอันนั้นกะเนาะ แล้วก็ฟัง ซุมฟังอยู่ตังนอกนะ ซุมฟังอยู่ตังนอกนะ แต่วันพูกนี้ตุ๊ลุงก็มาเหมือนเดิม วันเสาร์นี่มีกิจกรรมเน่อ เอาอกเอาใจ๋กับป้อออกแม่ออก ป้อหลวงแม่หลวงตี้ไปวัดไปวา มาทวนความจ๋ำกั๋นกะ เฮาเอาวัด เอาบ้านเป๋นวัดนะ เฮาก็จะมีก๋านทวนความจ๋ำกำต่างๆ ตี้ป้อจ๋ารย์จังนำอะนะ กำโยงเข้าบาตร กำโยงเข้าพระเจ้า สุมาขันแก้วตังสาม หรือว่าเฮาจะมีก๋านไหว้พระฮับศีลน่ะ 7 วันเนี่ยก็มาเอาศีลในเตื้อนึ่งเนี่ยกะ ศรัทธา แล้วก็มีกำแผ่เมตต๋าพ่องก้า กำกุนลมหยังพ่องก้าอี้นั่นน่ะ เบ็ดเตล็ดแหมมีหลายอยู่เนาะ เนี่ย ศรัทธาฟังไป ใผตื่นเจ๊าก็ฟังไป แต่เจ๊าตุ๊ลุงก็เอาเทป นะ เทปพระอาจ๋ารย์เณรหลักเอามาออกนะ ก็ โอ้ ก็อันนั้นตั้งเมื่อวันตี้ 15 เนอะ 15 มกรา ใก้วันครูวันนึ่งอะ อ้าว เพราะฉะนั้นญาติโยมตังหลายก็ตุ๊ลุงจะเอิ้นเอ่ยไปตังสถานีกั๋นเน่อ ตี้เปิ้นมีบุญต่อโสตประสาทหูของเฮา มีเปิ้นเฮาก็บ่ได้ยินนะ ขอบคุณตังสถานีวิทยุเปื้อก๋านศึกษาพระพุทธศาสนาและวัฒนธรรม สสว FM 104.50 เมกะเฮิรตซ์นะ วัดฝายหิน ตำบลสุเตป อำเภอเมือง จังหวัดเจียงใหม่ โดยเมตตาบารมีธรรมอาจ๋ารย์ท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ ต้านอาจ๋ารย์เปิ้นก็ลิงก์สัญญาณไป นำเอาเสียงนี้ไปสู่ปี้น้องศรัทธาตางบ้านแล้ว วิทยุคณะสงฆ์อำเภอฝาง โดยเมตตาบารมีธรรม อาจ๋ารย์หลวงป้อต้านพระเดชพระคุณหลวงป้อพระครูสุจิตานุรักษ์ เจ้าคณะอำเภอฝาง หลวงป้อใหญ่เฮาเน่อ แต่บึดก็เกมเน่อ น้ำมนต์เน่อหลวงเน่อ เกมน้ำมนต์ บึดเปิ้นจะมาเข้ารายก๋านสวดมนต์เจริญพระพุทธมนต์เนาะ สืบจะต๋าในโต ถ้าว่าวันอังคารก็เกมน้ำมนต์เหมือนกั๋น พระอาจ๋ารย์เณรหลักเปิ้นก็สวดมนต์นะ ลายมนต์หยังต่างๆ ก็เกมน้ำมนต์ไปเหมือนกั๋น FM 100.25 เมกะเฮิรตซ์เน่อ ตั้งอยู่ ณ ตี้วัดพระบาทอุดม น้ำบ่อสาวา สำนักวิปัสสนาเน่อ ขอบคุณตุ๊ปี้เจริญ โชติธัมโม ตวย ซึ่งเปิ้นก็อยู่วัดสันโค้ง อำเภอแม่อาย ลิงก์สัญญาณไปเป๋นตี้เรียบร้อย แดนดิน 106.25 เมกะเฮิรตซ์ อันนี้ก็มนต์เสียงธรรมจากแม่แจ่มเน่อ โดยเมตตาบารมีธรรมหลวงป้อใหญ่เฮา พระครูมงคลวิสิทธิ์ หลวงป้อเจ้าคณะอำเภอแม่แจ่ม เจ้าอาวาสวัดบุปผาราม ตำบลช่างเคิ่ง อำเภอแม่แจ่ม ขอบคุณต้านปลัดอุทัยโดยสุมาเน่อ แล้วก็แต่เจ๊าขอบคุณแม่ขันแก้วเน่อ โทรมาหลังไมค์นะ มันโทรหน้าไมค์บ่ติดนี่นะ ก็เดี๋ยวโทรมาตี้พระอาจ๋ารย์เณรหลักเน่อ แม่ขันแก้ว เปิ้นเป๋นตั๋วแทนตางปุ้น มันช่างเครื่องบนน่ะนะ แม่แจ่ม ขอบคุณสถานีของป้อดมโตย อันนี้ก็เสียงดังฟังชัดเน่อ ไปแผวเมืองปาน ลำปางปู้นน่ะ 89.50 บ้านทุ่งเรดิโอ ตั้งอยู่ตี้บ้านป่าสัก ตำบลบ้านก๋าง อำเภอสันป่าตอง โดยคุณพ่ออุดม พุทธวงศ์ ถวาย 1 ชั่วโมง แต่บึดใก้ตี้จะออกเวลาก็พระอาจารย์เณรหลักเปิ้นก็จะได้ขอบคุณตางป้อดมตวยเนาะ เปิ้นถวายเจ๊าสายบ่ายเย็นนะ เมื่อวันคืนก็ต๋าม เมื่อแลงก็ เมื่อบ่ายก็ต๋าม เมื่อเจ๊าก็ต๋าม เปิ้นก็ถวายเวลา ขอบคุณตาง 98.75 คลื่นธรรมะของชุมชนวัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมตอง โดยเมตตาบารมีธรรมอาจารย์ต้านพระครูวาปีวรมานิตเน่อ เจ้าอาวาส และต้านอาจารย์ชวลิต ชัยวังโส ช่างเจ้าหน้าตี้เทคนิค เปิ้นก็เชื่อมสัญญาณไป แล้วก็สถานีน้องใหม่เฮา เปิ้นเปิดมาเมินละ 90.75 เมกะเฮิรตซ์ วิทยุชุมชนคนเหนือเขื่อน ตั้งอยู่ตี้บ้านดงดำนะ อำเภอฮอด จังหวัดเชียงใหม่ แผ่ขยายกระจายเสียงไปตางอำเภอดอยเต่า ปี้น้องบึกก็โทรมาเน่อ โทรกั๋นมานะ ต๋อนตี้เปิ้นเข้ารายก๋านนี่ก็ไปฟังโทรเต๊อะ ก็ว่า อันเปิ้นบอกเบอร์โทรแล้วบ่ อี้ก็โทรมาตี้พระอาจารย์เณรหลักเนาะ เอาละ ตุ๊ลุงเอิ้นเอ่ยไปเป๋นตี้เรียบร้อย ในต่อจากนี้ไปจะได้มอบเวรประเคนไมค์หื้อกับอาจารย์เณรหลักดำเนินรายก๋านกั๋นต่อไปนะครับเน่อ ไหว้สาครับ ขอกราบนอบน้อมพระติไตรรัตนะผ่านแผ้ว พระแก้วเจ้าตังสามประก๋าน หมายมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งของหมู่เฮาตังหลาย ขอกราบไหว้สาบุญญาปารมีธรรมต้านอาจ๋ารย์ชัยวัฒน์ นาคเสโน ป้อครูเก๊า ป้อครูเหง้าแห่งเก๊ากับผม ด้วยความเคารพอย่างสูงสุดยิ่งครับผม พร้อมไปด้วยตังต้านครูบาอาจ๋ารย์ พระสงฆ์องค์สังฆเจ้า ภิกษุสามเณรทุกรูปทุกองค์ ตี้ต้านได้เปิดวิทยุฮับฟังอยู่ตังวัดตังวา ด้วยความเคารพอย่างสูงสุดยิ่งครับผม สวัสดีเจเจเน่อ วันนี้ จะได้วันนี้กับเจเจก็ได้มีโอกาสตี้มาเป๋นดีเจประจ๋ำตั๋ว มาเป๋นคอนโทรล ครับ ประจ๋ำตั๋วแน่ ครับ ผมขอกราบสวัสดีก้อยสันเหมียงนักๆ นะครับ ผมขอกราบสวัสดีตุ๊ลุงนวลคนรูปหล่อนักๆ นะครับ อันตุ๊ลุงนี้เปิ้นตึงเทิดทูนเหนือเกล้าเหนือกระหม่อม ตี้เฮานี่มันตึงบ่าเป๋นดีจูดีเอา ศรัทธาญาติโยม อย่า บ่เป๋นหยังเนาะ ครับ เจริญปอนเน่อคณะศรัทธาญาติโยม สาธุชนคนดีเฮาทุกท่าน จ๊าไปหน้อย ศรัทธาญาติโยม ขัดข้องตางเทคนิคหน้อยนึ่ง วันนี้ทำหื้อจ๊าไปหน้อย แต่ก็บ่เป๋นหยัง เพราะว่าหลวงลุงเปิ้นตั้งเก๊าไว้ละ พอเถิงเวลาหลวงลุงเปิ้นจะเข้าก่อนแล้ว เพราะว่าเป๋นรายก๋านของหลวงลุงโดยเฉพาะ แล้วก็อาตมาภาพก็มาเป๋นผู้ฮ่วมรายก๋าน หลวงลุงเปิ้นก็ว่าไปจั่วหัวไป ก็อาตมาภาพก็เข้ามาตันเวลาปอดี นานาศรัทธาญาติโยมฟังเสียงก็อิดอยู่ เนาะ เพราะว่าวันนี้ฟั่งสปีดกั๋น ฟั่งสปีดกั๋นแบบว่า จัดหนักเลย แล้วก็ไปแวะฮับเจเจ เจเจก็ว่าผมจะมาคุมเสียงหื้อ ก็ฮับเจเจขึ้นมาตวย แล้วก็ฟั่งสปีดกั๋นขึ้นมา มันก็ทำหื้ออิดหน้อย ก็บ่เป๋นหยัง ศรัทธาญาติโยม ก็เปื้อว่าศรัทธาญาติโยมได้ฟังกั๋นเนาะ ศรัทธาญาติโยม ตะกี้ เมื่อตรงเปิ้นเอาเทปอาตมาออก แต่พอเปิดสายแล้ว ปรากฏว่าเปิ้นบ่ได้โทรเข้าตัง เปิ้นบ่ได้โทร เปิ้นบ่ได้ฟังอันวันตี้ เปิ้นโทรหาอาตมาลุบ ลุบ ลุบ อาตมาก็งง อ้าว ต้านเหย ได้คาถาแล้วเน่อ ได้คาถาตี้ไหน ก็ต้านออกนี่เนาะ เอาแหมแล้ว เอาแถมแล้ว เฮากึ๊ดละว่าหลวงลุงต้องเปิดแน่ หมุนวิทยุมาแม่นแต๊ และญาติโยมก็บ่ฟังวันตี้อะ เพราะเปิดสายอะ ญาติโยมก็ตึงมุ่งตรงมาตี้เฮาเนี่ย 089 เนี่ย มันตึงแน็ต แน็ต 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 ก็บ่เป๋นหยัง เอ้า ถือนะ อาตมาว่าแม่นละ อาตมาลองหมุนวิทยุดูแม่นแต๊ก่ะ กะเดี๋ยวก่อน 3 โมงก่อนนี่เนาะ รายการสดนี่เนาะ ได้แจ้งหื้อเปิ้นฟัง ก็อนุโมทนาเน่อ ศรัทธาญาติโยมตี้ฟังอยู่ แล้วก็บ่ว่าจะเป๋นด้านเทปก็ดี อย่างวันเทปเมื่อวันศุกร์ตี้แล้ว หลวงลุงเอาไปออกวันอาทิตย์ โยมก็โทรหา ก็บอกว่า โยมถามวันตี้ก่ะก่ะโยมเหย ฟังวันตี้ก่ะก่ะโยมเหย อี้เนาะ วันตี้มันบ่ใจ้ โยมก็น่าจะเข้าใจ๋ อี้เนาะ มาปะกั๋นวันนี้ เป๋นวันศุกร์ตี้ 5 กุมภาพันธ์ พุทธศักราช 2564 เดือน 5 เหนือ เดือน 3 ใต้ แฮมมานี่ 8 ค่ำ พร่ำว่าเป๋นวันพระวันศีลวันนี้ วันพระวันศีล อ่ะ เฮาไหว้พระเหียกำเนาะ ศรัทธาญาติโยม เนื่องถ้าว่าไปจับใส่วันพระวันศีล เฮาจะมีก๋านไหว้พระเหียกำนึ่ง เจิญจวนคณะศรัทธาญาติโยมไหว้พระตวยกั๋นเน่อ กราบนึ่ง กราบสอง กราบสาม อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบนึ่ง กราบสอง กราบสาม เอาแล้ว ศรัทธาญาติโยมได้ไหว้พระเป๋นตี้เรียบร้อย วันนี้เป๋นวันพระวันศีล วันนี้เป๋นวันศุกร์ เดือนแฮม 8 ค่ำแล้ว แถมบ่กี่วัน แถมเดือนหน้าเนาะ เดือนหน้าวันตี้ 26 กุมภา ก็จะเป๋นวันสำคัญของจาวพุทธของเฮา ก็คือวันสำคัญของพุทธศาสนิกชน เป๋นวันสำคัญของพุทธศาสนาของเฮา เป๋นวันมาฆปู๋จาเนาะ ปี๋นี้จะตรงเดือน 6 เป็งปู๊นเน่อ วันตี้ 26 กุมภาเน่อ ปี๋นี้ ก็ขอบคุณเจ้าภาพตี้เปิ้นจะฮอมกั๋นเตสน์ต๋อนบ่ายนี้ ตี้เปิ้นมาฮอมกั๋นเตสน์ต๋อนบ่ายนี้ หมายมีหลวงพ่อมานิต ถาวโร สำนักสงฆ์ฮอมบุญ ดอยสะเก็ด จังหวัดเจียงใหม่ แล้วก็คณะของเปิ้น ตี้เปิ้นได้ไปฮ่วมปู๋จากั๋นเตสน์กับตี้วัดอาตมาวันนั้น ก็เปิ้นจะตานไปหาญาติปี้น้องของเปิ้นทุกคน ตี้เปิ้นได้ล่วงลับดับขันธ์ไป แล้วก็หลวงพ่อมานิตและคณะเปิ้นก็จะขอปู๋จาธรรมเตสนา เปื้อจะตานไปหาญาติปี้น้องของทุกท่านกำเดียวเน่อ ช่วง 4 โมงเนาะ ศรัทธาญาติโยม ช่วง 4 โมงอาตมาจะเตสน์ธรรมหื้อ เพราะว่าบ่าเดี่ยวนี้ถ้าอาตมาจะมาเตสน์ มันก็ตึงบ่ตัน อาตมาก็จะเสนอสาระไป เปิดสายไปสักช่วง แล้วก็ช่วง 4 โมง เดี๋ยวอาตมาจะมาเตสน์ธรรมหื้อ หลวงพ่อมานิต แล้วก็ป้อสมศักดิ์ แม่ศรีเพ็ญก็ อี่แม่ก็ขอฟังตวย อี่แม่ขอเป๋นเจ้าภาพกั๋นเตสน์ตวยต๋อนบ่าย อนุโมทนาแม่เพ็ญ ขาวเตี้ย คนสู้ชีวิต สะพานบุญ สะพานบุญ แล้วเปิ้นจะฮ่วมทำบุญ แล้วเปิ้นยังเป๋นสะพานบุญสำหรับศรัทธาญาติโยมตี้จะ ตังต้านบิ๊กบอสของเฮา แล้วก็หลวงลุง แล้วก็หลายต้านตี้เปิ้นจะไปปู๊นน่ะ เมืองปาน ลำปางวันตี้ 19 นี่ก็แม่เพนเปิ้นก็เป๋นสะพานบุญหื้อ ใผก็ฮอมตี้แม่เพนหั้น เดี๋ยวแม่เพนจะมาหื้ออาตมา ประมาณวันก๋านหรือว่าวันศุกร์นี่ก็ อาตมาก็มาถวายหลวงลุงแหมกำนึ่งเนาะ ศรัทธาญาติโยม นี่เปิ้นจะไปกั๋น เปิ้นจะไปปู๊นน่ะ วัดของต้านสมชาติ ตี้เปิ้นเตียวไป เปิ้นเตียวก๋านกุศลนั่นน่ะ เดี๋ยวก็ถ้าจะใดก็ญาติโยมก็ถ้าฮอมตี้แม่เพนหั้นเน่อ ถ้าญาติโยมจะฮ่วมก๋องบุญก๋องกุศลเนาะ ก่อนตี้อาตมาจะได้เสนอสาระต่างๆ นั้นก็แจ้งข่าวมรณกรรมเนาะ ศรัทธาญาติโยม ขอประชาสัมพันธ์งานสักงานนึ่งเนาะ ก็ปอดีป้อน้อยตัน ตันสุยะ ป้อน้อยตัน ตันสุยะ นี่ก็อยู่บ้านสันเหมือง ต๋ำบลหนองล่อง อำเภอเวียงหนองล่อง จังหวัดละปูน เปิ้นได้เถิงแก่กรรมไปเมื่อ 10 โมงวันนี้ ต๋อนนี้เจ้าภาพก็ตั้งศพบำเพ็ญกุศลไว้ตี้บ้าน บ้านสันเหมืองเน่อ ฉะนั้นก็ขอบอกเอิ้นเจิญจวนคณะศรัทธาญาติโยม บอกกล่าวกับศรัทธาสาธุชน ตี้ฮู้จักมักคุ้นกับป้อน้อยตัน ตันสุยะ ว่าป้อน้อยตันเปิ้นได้เถิงแก่กรรมแล้ว โดยเฉพาะอย่างยิ่งศรัทธาตังห้วยบงหลีเน่อ ศรัทธาตังบ้านห้วยบงหลี เพราะว่าเปิ้นเกยไปอยู่ตี้บ้านห้วยบงหลี ก็ป้อน้อยตันเน่อ ป้อน้อยตัน ตันสุยะ หรือว่าป้อน้อยตันก๊อกนะ เอาซ้อยออกเลยอะ ฮู้จักกั๋นในนามของป้อน้อยตันก๊อก ป้อน้อยตันก๊อก เปิ้นได้เถิงแก่กรรมไปแต่เจ๊านี้เน่อ ประมาณ 10 โมง แล้วเปิ้นจะฌาปนกิจศพในวันจันทร์ตี้ 8 เน่อ วันจันทร์ตี้ 8 กุมภาพันธ์นี้เปิ้นจะฌาปนกิจศพ ณ ฌาปนสถานป่าจ๊า วัดสันเหมือง ก็ขอเจิญจวนคณะศรัทธาญาติโยม ผู้ตี้เป๋นญาติปี้น้องฮู้จักมักคุ้นกับป้อน้อยตันก๊อก หรือว่าป้อน้อยตัน ตันสุยะ ก็ไปฮ่วมกิ๋นฮ่วมตาน ฮ่วมส่งสก๋านตานคาบป้อน้อยตันตวยกั๋นเน่อ อันนี้ก็แม่จัน ตันสุยะ แล้วก็ลูก นางกนกวรรณ ตันสุยะ นายนิคม ตันสุยะ นายนิเวศ ตันสุยะ อันนี้ลูก เปิ้นก็ฝากข่าวประชาสัมพันธ์มาเน่อ ศรัทธาญาติโยม นี้ก็วันมาฆปู๋จาใก้เข้ามาแล้ว ศรัทธาญาติโยมก็จะได้มีโอกาสไปเวียนตงเวียนเตียนเนาะ ไปฮ่วมทำบุญงานใหญ่ แต่ละวัดแต่ละวา ถ้าว่างานมาฆปู๋จาปี๋นี้มันจะตรงเดือน 6 เป็งปอดีเน่อ ศรัทธาญาติโยม วันตี้เปิ้นกิ๋นผักขี้เหล็กนั่นนะ วันตี้เปิ้นกิ๋นผักขี้เหล็กนะ แต่สะพ่องเปิ้นกิ๋นไปตั้งแต่เดือน 5 เป็ง เปิ้นว่าเดือน 5 เป็งเนี่ยเป๋นยา มันบ่ได้ยาหรอกศรัทธาญาติโยม ก็คือเป๋นกิ๋นผักลวกธรรมดาเนี่ย ไม่มีความหมาย ตี้ถูกต้องก็คือเดือน 6 เป็ง เปิ้นหื้อกิ๋น ศรัทธาญาติโยม อันนี้ก็อาตมาก็ว่าไปกู้ปี๋อะนะ อาตมาจะว่าลวก ลวกได้นะ อันนี้ก็เดือน 6 เป็งมาเน่อ เปิ้นหื้อกิ๋นผักขี้เหล็ก ญาติโยมบ่มัก บ่มัก เปิ้นหื้อไปลอดต้นมัน เปิ้นหื้อไปลอดต้นมัน ก็ยังดี เหมือนกับญาติโยมบ่กิ๋นบ่าเฟืองนะกะเนาะ สะพ่องเป๋นนิ่ว เปิ้นหื้อกิ๋นบ่าเฟือง บ่มักบ่าเฟือง บ่มัก เปิ้นหื้อไปลอดต้นมัน ก็เอาละ ใผจะเอามาแก๋งใส่ ใผจะเอามาแก๋งใส่หนัง ใผเอามาแก๋งใส่จิ๊นแห้ง ใผเอามายำก็ได้ มาลวกกับน้ำพริกก็ได้ เดือน 6 เป็งนี่นะ ญาติโยมจะไปหัวใสนะ เก็บมาใส่ตู้เย็นไว้ ไม่ใช่ ปี๋ตี้แล้วอาตมาอู้เรื่องผักขี้เหล็กเนี่ย ป้อเฒ่าแม่แสงทอง บ้านปางพะเยาประท้วง บ่มีแล้ว ผักขี้เหล็กแม่หิ้นไปหมด เขาเก็บ พ่อลูกเณรไปบอก อ้าว ก็เฮาก็บอกอ่ะเนาะ เขาก็ไปจองเอาเปิ้นต้นเดียวนี่เนาะ มันไถ้มีจุดศูนย์ก๋าง ไถ้มีบ้านเปิ้นเนาะ เขากูฮูดมึงฮูด เอาเปิ้นหมดลึง อีนี่อดใค่หัวก็บ่ได้เนาะ ศรัทธาญาติโยม เนี่ย ศรัทธาญาติโยมก็ วันพระวันศีลวันนี้ หื้อศรัทธาญาติโยมมีความแจ่มใส วันนี้วันพระวันศีล บางวัดบางวาเปิ้นก็ไปส่งเข้าวัด บางวัดบางวาเปิ้นก็มีก๋านไหว้พระฮับศีลตวย บางวัดบางวาก็บ่ต้องหยังอะ ไปเอาปอนเหีย ก็แต่ละวัดมันบ่เหมือนกั๋นเนาะ เดือนห้า จะว่าหนาวก็แม่น จะว่าฮ้อนก็แม่น ศรัทธาญาติโยมเหย หนาวก็แม่น ฮ้อนก็แม่น วันเดียวสองฤดู เผลอๆ มีฝนแมดตวย เออ เผลอๆ มีฝนแมดตวย อย่างวันนั้นน่ะ ศรัทธาญาติโยม บ่ฮู้ว่าตังดอยหล่อเนี่ย คืนวันเสาร์อะ เจ๊เจ๊ มีก่อฝน ตังเพ่มีก่อ มีก่อ เออ ฮะ มีน้อยๆ อ๋อ มีสามน้อย อ่ะ มีน้อยๆ ก็คือมีสามน้อย อ่ะ เข้าใจ๋ละ มีน้อยๆ อ่ะ มีสามน้อย อ่ะ สามน้อยก็ปอดีเนาะ แต่ตังบ้านอาตมาก็ในวันเสาร์นั้นมีลมหน่อย ลมมันเป๋นลมปั่นน่ะ แต่ตังวัดจ๊างก๊ำ ต้านมหาประสิทธิ์ว่าวัดจ๊างก๊ำ ลมหน่อย แต่ปุ้นตังอะหยังก็ตังปากบ่อง ตังอะหยังหลายตี้นี่ลม วันนั้น แล้วก็วันติ๊ดนะก็ตกมาหน่อย ตังบ้านอาตมาเขาก็ตกมาหน่อย แล้วก็หายไป บ่าเดี่ยวนี้ก็สองฤดูในวันเดียว เผลอๆ มีสามฤดู ก็บ่จ้างว่าจะใดเนาะ ธรรมชาติบ่าเดี่ยว อากาศมันแปรปรวน อาตมาก็สีจะเป๋นไข้ไว้วันเนี้ย เออ สีเหมือนกับมันจะเป๋นไข้ไว้ เยือกฮ้อนเยือกหนาวเหมือนกั๋น แต่ว่าบ่เป๋นหยัง ถ้าบ่มาจัด ศรัทธาญาติโยมก็จะกองหาเอ็นดูศรัทธาญาติโยม เออ แล้วก็แม่อุ๊ยหอมเนาะ ตังสันก๋ำแปงเนาะ แม่อุ๊ยหอม ถามว่าอาตมาเณรได้รับปัจจัยหรือยัง อันนี้ถ้าจะเป๋นลูกหลานเปิ้นเนาะ ฮับแล้วเนาะ ฮับแล้ว ฮับแล้ว แม่อุ๊ยหอม ไม่ต้องกังวลเนาะ แม่อุ๊ยหอมเนาะ อาตมาได้ฮับเป๋นตี้เรียบร้อย แล้วจะจัดสรรปันส่วนหื้อเนาะ แม่ศรีธร เปรมจิต บ่ฮู้ว่าเถิงบ้านหรือยัง แม่ศรีธร แม่ศรีธรก็ขอปู๋จากัณฑ์เตศน์ตวย แม่ศรีธร เปรมจิต ถ้าโยมปี้เหล่าเมียวเนาะ โยมปี้ศศิธร วันนั้น สุมาตวย บ่ได้เอ่ยจื้อเปิ้นสักกำ เปิ้นเป๋นเจ้าภาพกัณฑ์เตศน์ เออ ขอโต้ษ ขอโต้ษตวยเนาะ โยมปี้ ไว้วันปุ้นเนาะ โยมปี้เนาะ วันอังคารเนาะ วันอังคาร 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 เดี๋ยวจะมานี่หื้อ ถ้าจะได้ เดี๋ยววันนั้น วันอังคารเนี่ยจะก้วยมาเตศน์ธรรมหื้อ โอ้ พักนี้มันอย่างใด ศรัทธาญาติโยม สมองมันเบลอๆ ไปเป๋นเตื้อเป๋นเตื้อนะ เนาะ มันเบลอไปเป๋นเตื้อเป๋นเตื้อ แต่ก็บ่เป๋นหยังเนาะ ศรัทธาญาติโยม เออ ถ้าว่า จะใดจะใดก็ก้อยว่ากั๋นแหมกำนึ่ง สำหรับหลวงพ่อมานิต ก็เดี๋ยว 4 โมง เดี๋ยวจะเตสน์ธรรมหื้อ ต๋อนนี้ก็ 3 โมงเกิ่ง ศรัทธาญาติโยม 3 โมงเกิ่งนี้ก็จะมาเล่านิทานเป๋นเล่าเจี้ยหื้อศรัทธาญาติโยมฟังแหมน้อยเนาะ แล้วก็เปิดสายช่วงแรกเนาะ ศรัทธาญาติโยม วันนี้อาตมาจะนำเอาเจี้ยก้อมในเรื่องคนขี้ลัก มาเล่าหื้อศรัทธาญาติโยมได้ฟังกั๋น เรื่องคนขี้ลัก มันเป๋นจาใดเถิงคนขี้ลัก ก็คนขี้ลักก็มันบ่ดีนะ มันหันหยังก็เอาลักของเปิ้น เมินมาละศรัทธาญาติโยม ก็มีป้อจายสองเกลอเนาะ คนนึ่งเป๋นคนดี คนนึ่งเป๋นคนขี้ลัก ป้อจายสองคนนี่ก็ตวยกั๋นนะ ตวยกั๋น แต่ว่าแหมคนนึ่งเนี่ย อย่างตี้ว่านะ มันเป๋นคนขี้ลัก กั๋นไปบ้านเปิ้นนะ มันต้องเอาครัวของเปิ้น บางอย่างก็ต้องเอาของเปิ้นมาอย่างนึ่ง เนี่ย ก็ทำหื้อเปื้อนแหมคนนึ่งก็อับอายขายหน้า บอกว่า โอ้ อย่างใดล้ำเหลือ มีเปื้อนตึงเตื้อก็ไปเป๋นคนขี้ลักขี้จกอั้น แถมวันนึ่งป้อจายนะจะไปเอี่ยวสาว สมัยก่อนเปิ้นเตียวเอี่ยวลอ ถ้าอยากเอี่ยวสาวนี่เตียว เปิ้นฮ้องว่าเป๋นบ่าวเป๋นเตียว เป๋นสาวเป๋นแส้ เป๋นสาวนี่ถ้าบ่เปิงใจ๋ใผฮับประตู๋เหีย ใส่แส้เหียนะ เพราะเป๋นสาวเป๋นแส้ เป๋นบ่าวเป๋นเตียว เป๋นบ่าวบ่ใจ้มีรถมีรางหยัง เตียวเอี่ยว เอี่ยวสาวอย่างเดียว เตียวเอี่ยว เอาซึงพ่อง เอาขุยพ่อง เอาสะล้อพ่อง สี่สะล้อหยอกสาว สาว สาวงามแต๊ เนี่ย เปิ้นสี่สะล้อหยอกสาวลอ สาว สาวงามแต๊ เนี่ย หยอกสาวไปอะ กิ๋นข้าวกับหยัง เนี่ย เปิ้นเอาสะล้อเนี่ยเป๋น เอาสะล้อนี่นะ สะล้อหรือว่าซอด้วงเนี่ย เออ เอามาเป๋นนั้น สื่อกลางเนี่ย เอาสะล้อหรือว่าซอด้วงเนี่ยมาสี สีหื้อมันเป๋นกำเป๋นกำมา โอ้ ฟังแล้วม่วน เนี่ย สมัยแต่ก่อนตางตี้แฟนหรือว่าตั๋วแม่ของป้อจายคนนั้นน่ะ มันจะเป๋นป่าหอม จะเป๋นสวนหอมเปิ้น ปอดีว่าเปื้อนแหมคนน่ะ คนขี้ลักน่ะก็บอกว่า เปื้อน เฮาขอไปเอี่ยวตวยได้ก่อ นี่เนาะ โอ้ อันนี้อู้ต๋ามภาษาปื๊นบ้านเฮานะ ฮาบ่ใค่เอาคิงไป เพราะคิงหังทำเดือดร้อนเนี่ย ไปก็ไปลักของเปิ้นบ่ะ เออ ฮาบ่ใค่เอาคิงไป เออนา ฮาบ่ลักนะ เจื้อเต๊อะ เอล่ะ กำนี้นะ ฮาจะขอเป๋นคนดีหื้อคิง ฮาบ่ลัก แน่ใจ๋บ่ เออนา แน่ใจ๋ อ้อ ฮาบ่ลัก เอล่ะ แล้วฮาจะเจื้อใจ๋คิงได้จาใด บ่มีปัญหา อ้อ เอาอี้ ถ้ามันเถิงสวนหอมหั้นนะ เออ ฮาจะฮัดคอคิง คิงเอาฮาเกาะก้องไป คิงเอาฮาเกาะก้องไป ถ้าเถิงว่า เถิงป่าหอมนั่นน่ะ เถิงสวนหอมน่ะ ฮาจะฮัดคอคิง ก็แสดงว่าฮาบ่ได้ลัก เออ เอาบ่ะ อี้ลอ เปื้อนคนนั้นก็เอา ทีนี้มันก็ขึ้นเกาะก้องอะ ขึ้นขี่ก้องป้อจายคนนั้น พอเถิงสวนหอม มันก็ต๋ายใจ๋ละ มันก็ฮัดคอป้อจายคนนั้น ป้อจายคนนั้นก็อึกอัก อึกอัก แต่ก็อดเอา เออ ดีกว่ามันไปลักของเปิ้น ดีกว่ามันไปลักของเปิ้น ไปเถิงบ้านสาว ไปอู้สาว หยอกสาว อู้สาวเต๋มตี้แล้วบ่ เดิกมาเอากั๋นปิ๊ก เดิกมาเอากั๋นปิ๊ก พอเอากั๋นปิ๊กเรียบร้อย ขาปิ๊กมาก็ใจ๊วิธีอย่างเดียวกั๋น ไอ้ป้อจายคนนั้นก็ขึ้นขี่ก้อง ขึ้นเกาะก้อง พอเถิงสวนหอมก็ทำทีเป๋นฮัดคอป้อจายคนนึ่ง ป้อจายคนนั้นก็ยอมหื้อมันฮัดคอ ดีกว่ามันไปลักของเปิ้น ปิ๊กมาเถิงบ้านศรัทธาญาติโยม พอปิ๊กมาเถิงบ้านนะศรัทธาญาติโยม ว่าจาใด มือมันหาเอาฮัดคอกู้มันแต๊อะ แต่มันเอาแต่ตี๋นมันน่ะ สูมาเน่อ สองตี๋นมันลัดป่าหอมเปิ้นลอ มันก็เอาตี๋นมันกีบหอม หล่น กีบหอมเปิ้นสุดตาง ปรากฏว่าง่ามตี๋นน่ะ มีก้าหัวหอม ศรัทธาญาติโยมเหย เนี่ย คนขี้ลักเปียงไหน มันก็ขี้ลักอยู่วันยันค่ำเนาะ ศรัทธาญาติโยมเหย มันตึงบ่ดีเสี้ยงตี้หั้นน่ะ เปิ้นโดยบอกว่าบ่เล่ห์ก็โกน บ่มนก็ได้คาถา ก็มือมาหาเอาฮัดคอกู้มันแต๊อะ แต่ตี๋นมันบ่ใจ้สามารถตี้จะ ตี๋นบ่สามารถตี้จะเก็บไว้ได้ลู ตี๋นมันก็ลากดินเนี่ย มันลัดป่าหอมมันก็หนีบ ลัดป่าหอมมันก็หนีบ ว่าบ่เป๋นตี้จูตี้เอาละ เผื่อแล้วเผื่ออย่างง่าม หัวหอมเต๋มง่ามตี๋น เนี่ย ศรัทธาญาติโยม คนขี้ลักเปียงไหนมันก็ลักเปิ้นอยู่ดีอะเนาะ เนี่ย มันตึงขี้ลักอยู่วันยันค่ำนะ บ่ถ้าไปว่าหยังมันนะเฮ้ย เอาแถมเรื่องเนาะ ศรัทธาญาติโยม อันนี้ก็เรื่องกระต่ายแสนกล อันนี้เอาเป๋นเจี้ยนะ เรื่องกระต่ายแสนกล เป๋นจาใดเปิ้นถึงฮ้องว่ากระต่ายแสนกล กำว่าเรื่องกระต่ายแสนกลเนี่ยมีเรื่องเล่าอยู่ว่า เดิมทีมีจ๊าง มีจ๊างกับเสือ ได้แข่งขันกั๋น ได้พนันกั๋นว่า ถ้าคนใดฮ้อง แล้วสามารถทำหื้อป่าเนี่ยเงียบ บ่มีแม้แต่เสียงนกเสียงหนู บ่มีแม้แต่ใบไม้หล่น แสดงว่าสัตว์ตั๋วนั้นจะได้เป๋นเจ้าป่า แล้วสัตว์ตั๋วตี้ก๊าน จะต้องหื้อสัตว์เจ้าป่าได้กิ๋นเนื้อ เอกั๋นเนาะ ต๊ากั๋นระหว่างเสือกับจ๊าง มาแข่งกั๋นฮ้อง จ๊างก็ตกลง เออเหรอ จ๊างบอกว่าตั๋วมันใหญ่เหลือเสือ เสียงมันเนี่ยกึกก้องอยู่แล้ว จะทำหื้อป่านี่เงียบกริบได้ เอะ จ๊างก็ฮ้องสุดเสียง จ๊างฮ้องสุดเสียง แต่ก็บ่สามารถจะทำหื้อป่า บ่สามารถจะทำหื้อสัตว์ต่างๆ เงียบได้ เสือก็เลยบอกว่า อ้าว จ๊าง อั้นเฮาจะลองดู พอเสือฮ้องไปฮ่มเดียวอะ ป่าตึงป่าเงียบกริบ อ้าว แสดงว่าเฮาจะต้องได้กิ๋นจิ๊นต้าน เฮาจะต้องได้กิ๋นเนื้อต้าน เกียมตั๋วต๋ายได้แล้วจ๊างเหย 7 วันเฮาจะมากิ๋น ว่าแล้วเสือก็ไป ว่าแล้วเสือก็ไป กำนั้นจ๊างก็กิ๋นบ่ได้นอนบ่หลับละ นอนทอดถอนหายใจ๋ ห้าว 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 จะต๋ายอยู่แล้วลูก จ๊างกั๋วต๋ายอะ กั๋วต๋าย ตึงบ่กิ๋นหยังสักอย่าง ทีนี้กระต่ายไปปะเข้าใส่ วันตี้ 6 แล้วเหรอ วันพูกเสือจะมาเอาละ วันตี้ 6 กระต่ายไปปะเข้าใส่ก็เลยถาม โอ้ สหาย อันปี้จ๊าง เยียะหยังกั๋นนี่ อย่ามานอนทอดอาลัยต๋ายอยากอย่างอี้ จ๊างก็เล่าหื้อฟัง กระต่ายก็เลยบอกว่า อ๋อ อย่างอี้กา บ่มีปัญหา วันพูกเฮาจะมาหาปี้จ๊าง เฮาจะมาจ้วยปี้จ๊างเอง เอ๊ะ พอเถิงวันพูก กระต่ายก็เข้ามาหาจ๊าง แล้วก็เข้าอวบบนหลังจ๊าง พออวบบนหลังจ๊าง ได้เวลาเสือก็ ส่งเสียงคำรามคำรนมาแต่ไก๋เลย เสือโฮ่ม โฮ่ม โฮ่ม เสือมาเถิง พอเสือใก้จะมาเถิง มันบ่หันตั๋วกระต่ายนี้ เพราะว่ากระต่ายเนี่ยอวบอยู่หลังจ๊างปู้นลอ พอเสือมาใก้ๆ กระต่ายก็เอ่ยขึ้นมาว่า ฮ่าย กิ๋นจ๊างไปตั๋วนึ่งบ่อิ่ม ก็ได้จะกิ๋นเสือแถมตั๋วนี่ เสือตั๋วนั้นบ่ฮู้ต้นสายปลายเหตุ ก็นึกว่าอะหยังจะมากิ๋น เสือก็โล่น ศรัทธาญาติโยม เสือก็โล่น กระต่ายก็บอกว่า หืม หันก่อปี้จ๊าง ฝีมืออะ ฝีมืออะ เสือตั๋วนั้นโล่นไป ไปปะใส่ลิง เสือตั๋วนั้นไปปะใส่ลิง ลิงก็ถามว่า เสือโล่นเยียะหยัง อะหยังบ่ฮู้จะมากิ๋นข้า อะหยังจะมากิ๋น เรื่องมันเป๋นมาเป๋นไปจะใด เสือก็เล่าหื้อฟัง ลิงก็บอกว่า อันนั้นไปตวยกั๋น ต้องไปพิสูจน์ ข้าบ่ไป เออ ไป ต้องไป ก็ต้านหังหัววอกนี้ อันนี้เสือว่าหื้อลิงนะ ต้านหังหัววอกนี้ ถ้าเวลาว่าถ้าเกิดมีอะหยังนะ ถ้าอย่างใด เอาอย่างอี้เป๋นพยาน มัดเอว เอาโซ่มัดเอวข้าไว้ เอาโซ่มัดเอวข้าไว้ แล้วเฮาไปตวยกั๋น ถ้ามีหยัง เออ มันตึงติดกั๋นเนี่ย ทีนี้ลิงก็เป๋นฝ่ายนำเสือ เพราะว่าเสือเอาโซ่มัดเอวมาลอด มัดติดกั๋นไปจ๋นเถิงตี้กระต่ายอวบหลังจ๊างนั้น เมื่อกระต่ายไปหันเข้าใส่ลิงก็บอกว่า ไอ้ลิง ก็คิงจะเอาเสือมาหื้อหากิ๋น 10 ตั๋ว คิงเอามาอย่างตั๋วเดียวหากิ๋นบ่อิ่ม เสือตั๋วนั้นก็มันวาวอะเนาะ มันกั๋วแล้วลอ พอกระต่ายว่าตะอั้นมันก็ เฮ้ย มันแม่นแต๊มันจะกิ๋นเฮา แต๊ก็ลากลิงโล่นแหละ เสือตั๋วนั้นก็ลากลิงโล่น หมีอะ เอวลิงเลยกิ่วเข้าเลาะไปจ๋นตอดประเดี๋ยว เมื่อกระต่ายได้จ้วยจ๊างเรียบร้อยแล้วก็ลงไปเล่นน้ำอย่างสำเริงสำราญใจ๋ แล้วก็ไปปะใส่หอย ไปปะใส่หอย ก็เลยถามว่า หอย จะไปตี้ไหนกั๋นนี่ หอยก็เลยบอกว่า โอ้ จะไปเมืองแมนแดนสวง ปะโธ่ จะไปเมืองแมนแดนสวง ปูดโธ่ 10 จาด 20 จาดก็ไปบ่ได้ก้า อี้ลอ กระต่ายก็ทะนงตั๋ว มา แน่จริงเฮาแข่งโล่นกั๋นบ่ มันก็คล้ายๆ กับเต่านั่นนะ หอยก็บอกว่าเอาเลย เออ หอยก็บอกว่าเอาเลย เพราะว่ากระต่ายมันก็นึกว่าชัยชนะมียังตั๋วเก่า แต่หาฮู้ว่าหอยกับเต่าเนี่ย เปิ้นมีอานัตสัญญากั๋น คือเปิ้นฮู้กั๋นเหมือนกับแม่เหล็กอะ หอยนี่ก็เหมือนกั๋น เจ้าหมู่มันฮู้กำกั๋นนี่ กระต่ายมันบ่ฮู้ มันก็เอาละนะ ข้าออกโล่นแล้วนะ ปี๊ดเนี่ย มันก็โล่นก่อนนะ พอมันโล่นไปเถิงกับ มันกึ๊ดว่าหอยตึงบ่เถิงเตื้ออะ แต่เป๋นว่าหอยตั๋วตังหน้ามีอะ มันบ่ฮู้อะ มันก็เอิ้นไป หอยอะ หอยก็เฮ้ยอยู่ตังหน้ามันเนาะ โห มันมานี่เมื่อใดเว้ยว่องนี่ โล่นแถม โล่นแถม โล่นได้ตี้แล้วบ่ หืม กะนี่มันตึงบ่ได้ละ หอย เฮ้ย ตังหน้ามาเหมาะ เหอะ มานี่แถมแล้ว เออ เปิดแถม เออ อันนี้ก็หอยเหยตังหน้าติ๊กๆ อะ หอยเหยตังหน้าติ๊กๆ อะ มันฮ้องก็เหยกั๋นเนาะ หอยก็เหยตังหน้า เอาเข้ามันอิดละ ปะโธ่ ต๋ายแล้วกู อี้ล้ำเหลือ โฮ้ย กูบ่เอาแล้ว กูก๊านสูละ สู มึงนี่โวยกว่ากูเป๋นเต้าใดเต้าเบาปู๊ลู่อี้อะ ทีนี้มันก็ลงเล่นน้ำแหมครั้งนึ่ง ลงเล่นน้ำแหมกำนึ่ง ทีนี้พอมันลงเล่นน้ำได้ตี้แล้วมันก็อันไปนั่งอ้าขาควบ ไปนั่งบนบ่าผานะ อ้าขาควบบนบ่าผานั่น สุมาญาติโยมเน่อ อันนี้ขอสุมาอย่างแรงเน่อ ขอสุมาเต๊อะ มันนั่ง อ้าขาขวบ แล้วทีนี้เขียดไปอยู่ตี้ปื๊นบ่าผา เขียดก็ไปฮ้องแงบ แงบ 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 ปื๊นบ่าผา มันก็นึกว่าลูกอัณฑะ หรือว่าหน่วยบ่าโหน่งโหน่งมันฮ้อง จะไปฮ้องหยังก็แน่ ก็มันฮ้องหาฮากเลือดมันหยังก็แน่ อันหน่วยหอกซะนี่ก็ หาว่าหน่วยบ่าโหน่งโหน่งมันฮ้อง เขียดก็บ่ฮู้ เพราะว่าเขียดมาอยู่ ไปอยู่ปื๊นบ่าผา แล้วไปอยู่ปื๊นวางขามาหำกำเนาะ เออ เขียดก็ฮ้องติ๊กๆ อะ แงบ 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 เออ ก็ สุมาเน่อ ก็มันฮ้องหาป้อมันหยังก็ ก็เลยเปียเอาบ่าผา เปียเอาก้อนบ่าผาได้บุบลูกอัณฑะตั๋วเก่า บุบหน่วยบ่าโหน่งโหน่งตั๋วเก่า กระต่ายเลยบ่มีหน่วยอัณฑะลู เออ เออ อันนี้เอาไปเจี้ยเน่อ เรื่องมันจะแต๊บ่แต๊ บ่ว่าเปิ้นเล่ามา อาตมาก็ว่าไป ศรัทธาญาติโยมก็ว่าเล่นกั๋นเอาม่วนเน่อ รอบตี้สองก็มาเตศน์ธรรมเนาะ เอาแล้วบ่ ต่อไปนี้อาตมาภาพจะลองเปิดสายสักห้าหกสาย ว่าศรัทธาญาติโยมจะฟังกั๋นอยู่ก่อ ใผจะโทรเข้ามารอกำเดียว เดี๋ยวอาตมาจะวางสายหื้อเน่อ ศรัทธาญาติโยม เออ ฟังเอาม่วนเอางานเนาะ ศรัทธาญาติโยม บ่ใจ้หยัง อู้กั๋นเอาม่วนเอางานไปอั้นนะ บ่ใจ้ว่ามีเจตนาอย่างใด อ้าว อาตมาวางสายหื้อเรียบร้อยเน่อ 089 214 0135 089 214 0135 อ้าว ศรัทธาญาติโยม อยู่จุดไหนตังใดลองโทรมาดู เออ โทรมาดู เออ อันนี้ฝากข้อความบ่เอานะ จะไปฝากเตื้อข้อความเนี่ย มีใผจะโทรเข้ามาช่วงแรก ก็มีก็หา ถ้าจะได้ จะได้ก็ลองโทรมาเน่อ 089 214 0135 แจ้งผลก๋านฮับฟังตวยว่าสถานีวิทยุ ศรัทธาญาติโยมฟังได้ชัดก่อ หรือว่าสถานีตี้ไหนดับ เจเจว่าผู้หญิงหรือผู้ชาย เจเจ ผู้หญิงหรือว่าผู้ชาย ผู้หญิง ผู้หญิงตลอดเนาะ ลองก่อนนะ เจริญปอน ไหว้สาเจ้า อาจ๋ารย์เณรลักษณ์ แม่พลอย ชัดเจนดีเจ้า แม่พลอย แม่พลอยเมืองฝาง เจ้า เออ ชัดเจนดี สัญญาณได้ยินชัดเจนดีเจ้า อันนี้บ่ดับเนาะ เจ้า แล้วก็อันฝากสวัสดีน้องเจเจตวย เปื้อฝากสวัสดีน้องเจเจ รูปหล่อ ครับ ผมขอกราบสวัสดีแม่พลอยนักๆ เด้อ ครับผม แม่พลอย แม่พลอย ผมขอกราบสวัสดีแม่พลอย เจ้า อาจ๋ารย์ วันนี้เสียงอาจ๋ารย์บ่ค่อยสบายเนาะ ปีใหม่แม่พลอยนักๆ เออ บ่ใจ้หยัง น้อยๆ เนาะ เออ มันอากาศ น้อยๆ อากาศ มันเปลี่ยน เจ้า อากาศเปลี่ยน เจออากาศอย่างอี้ แล้วก็เหมือนกั๋นนะ ต๋อนนี้ก็ฮ้อน ฮ้อนละ เมื่อเจ๊าก็หนาว นะ เพราะว่าพอดีว่าเป๋นภูมิแพ้ตวย นะ โอ้ สังเวยต่อร่างก๋ายนะเจ้า นะกะ ภูมิแพ้นี่มันเย็นกำเดียวก็บ่ได้นะ ฮ้อนกำเดียวก็บ่ได้ มันมีอาก๋าน นะ มันมีอาก๋านหน่อย แต่ก็บ่เป๋นหยัง เปื้อศรัทธาญาติโยมเนาะ ถ้าเป๋นภูมิแพ้ลำบากเหมือนกั๋นนะคะ นะกะ ต้อง ปรับตั๋วบ่ค่อยตัน ปรับตั๋วบ่ค่อยตันนะ ถ้าปรับตั๋วบ่ค่อยตันนี่เอาเรื่องหน่อย เจ้า เจ้า อาจ๋ารย์เณรลักษณ์ ครับ ไหว้สาเจ้า อ้าว ขอบคุณแม่พลอย เจ้า ฝางมาแล้วเน่อ ฝางมาสายแรกเน่อ โอ้โห เจริญปอน ไหว้สาเจ้า นิทานเปิ้นม่วน แต่มีบุญบ้านโฮงหลวงนะเจ้า บ้านโฮงหลวง ตอตวยมาฟังอยู่เนาะ ว่าเมื่อวานเมื่อคืนแต๊ เจ้า เจ้า เออ ฟังเณรตลอด เป๋นก๋ำลังใจ๋เณรเน่อ อุ๊ยศรีพันธ์นี่นะ เจ้า ขอบคุณ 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 เจ้า ฟังอยู่นี่ม่วนดีเอ้ย อันคนขี้ลัก คนขี้ลักนี่มันยุ่งนะแต๊ เจ้า อ่ะ